안녕하세요. 지금까지 장작 캠프에 대해서 간략하게 설명을 드렸었는데요. 정리를 해서 장작 캠프의 장점에 대해서 말씀을 드리면, 첫 번째, 불멍도 즐기면서 음식을 조리할 수 있는데 거기다가 모든 조리가 다 되고 동시 조리까지 되는 첫 번째 장점이고요. 두 번째, 장작 캠프는 맛있습니다. 이유는 장작의 화력과 제품의 열 전도율이 아주 좋아서 빠르게 조리되고, 또 장작이나 숯으로 조리 시 잔열에 의해 보온 효과로 식지 않고 끝까지 맛있게 드실 수 있기 때문입니다. 고기는 식으면 딱딱해지고 찌개나 국은 식으면 맛이 없어지는데, 장작 캠프는 어떠한 음식이든 그럴 일이 전혀 없는 제품이라고 보시면 되고요. 세 번째, 코펠 회전 및 삼지창 직화구이로 불멍도 즐기면서 재미적 요소와 함께 색다른 조리 음식을 하셔서 드실 수 있는 제품입니다. 가장 큰 장점들만 요약해서 설명을 드렸습니다. 이상입니다. 장작 캠프 많이 사랑해 주십시오. 감사합니다.